안녕하세요. 오늘은 경매를 해볼 거예요. 나니 2,500원 나왔습니다. 새우님 5,000원. 이렇게 투명하고 물 같고 엄청 인생일기 각인데 사주세요. 용돈 없어요. 5,600원. 새우님 안녕히 가세요. 헐헐 만원. 10만원? 이제 끌게요. 슈크림이 입금해주세요. 토끼는 사랑해줘입니다. 야, 애께 줄 거야? 당연히 아니지. 슈크림 불쌍. 너 실시간 켜져 있는 거 아니야? 너 이거 켜져 있으면 어떡해?